สบายดีพี่น้อง สบายดีสุขุสุขคนค่ะ สวัสดีนะคะ ลงมาเล่นแม่น้ำของ ลงมานำหาคน เป็นไรมองบ่วะ จะไปเอาปลามาปล่อย ยามนี้น้ำใสเด้อพี่น้อง ปลาหมู่มาปล่อย นำหาพี่อาร์ตก็ได้ เรือมันอยู่บ่เนาะ จะสั่งปลาหมู่จากฝั่งไทย น้ำมันสิขุ่นในท่าพี่น้อง ข้างนอกมันสิใส น้ำใสๆ น้ำยามนี้นะ เห็นมีคนไหลมองว่ะ มาชมวิวกันจ้าพี่น้องจ้า เดี๋ยวนะพี่อ้ายสัพเพลมาคนละ ไม่มีเลย เอาท่อไปไว้ปลาหมู่จ้า ท่อไปไว้ปลาหมู่ นี่จ้ะ สบาย หนึ่ง สอง สาม สี่ ห้า พอสับไปอันนี้ หน่อยพอปะ สอง สาม สี่ สี่ ห้า 20 2,000 เส้นละ 400 อะไรนะ หัวใจกระดาษ เบาก็ขาด ฮ้อนแต่ละเสือกไอ้นะ พออยู่บ่วะ Thank you วันนี้ทำงานหนักปะจ๊ะ ได้แต่บอกใจตัวเอง สวัสดีครั้งหนึ่งจ้ะพี่น้องจ้า ซื้อท่อมาจ้ะ เบิด 2,000 กว่าบาท อันนี้เขาจะเอาไปให้ปลาอยู่ แต่เวลาเขาเอาขึ้นมาเขาก็สิแบบปิดขังอีกเพียงเดียวก็จมแล้วก็เทลงนะครับ ปลาหมู่ แต่เราต้องเจาะบ่อนมัดเชือก พอได้ดึงเชือกขึ้นมาว่าน้ำมันเลอะพี่น้อง เสร็จแล้วตั้ง 400 เดี๋ยว เลื่อยกระเต็กกระเบี้ยว โอ้ย เป็นที่หลบของปลาหมู่นะพี่น้อง ทำงานแบบพอดีปิด เป็นที่ซ่อนของปลาหมูพี่น้อง แรกจะไปเอาปลา หาพี่อ้ายบ่พ้ออยู่ เอาครึ่งหนึ่ง ตัวสั้นสิเป็นตัวยอ ตัวยาวเดี๋ยวจะถิ่มไว้เลย พี่น้องจ้า เดี๋ยวเราจะตัดท่อให้เสร็จนะคะพี่น้องค่ะ มีพี่เป็นแฟน เรารักครับเจน เอาไว้ทิ้งโรงให้ปลาซ่อนจ้า จะพอกันซ่อนหรือเปล่า ซื้อเอาใหม่เลยค่ะ พี่น้องว่าสิ้นเปลืองก็ แต่มันก็เป็นการลงทุนพี่น้อง แล้วก็ซื้อท่อมาตัดเล่น เป็นบ่อนซ่อนปลาหมูจ้า ก็ต้องมีถ้ำยาวนำเลยเนาะพี่น้องเนาะ ถ้ำสั้นถ้ำยาว ถ้ำยาวก็สิใส่เครื่องตัดเครื่องไปเลยจ้ะ หลุดซ้ำ ใจฉันมัน พี่น้องจ๋า สิฝากบรรยากาศซะพี่น้องเอ้ย นี่แหละ ก็แก๊กๆ กับจักกีท่าเองพี่น้องเอ้ย บ่เป็นตาเบิ่งพี่น้องเนาะ บ่มีคนซอยถ่ายนะ อันนี้คือถ่าย บ่มีแนวถ่ายก็ถ่ายเจ้าของ ไปซอยงานเจสสิกา คาเฮ็ดเวียกหลายอย่างพี่น้องเอ้ย นางก็ได้ถ่ายคลิปเดียว แล่นรับแขก อ่ะ พอดีมันก็บ่หลม โอ้ย อ๋อ มีที่ปรับระดับเหรอ ใส่ที่อะไร คนหลังไปบนนั้นหิน ฮ้อนเด้ ฝากบรรยากาศซะเนี่ยพี่น้อง แดดฮ้อน จะใส่ไผอ้ายไปเอาปลาให้ บ๊ายบายจ้า